హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నా పేరు కాశీమణి. ఈరోజు మనం నేర్చుకునే రెసిపీ వచ్చేసి పసుపు పాలు. ఈ పసుపు కలిపిన పాలల్లో రోగనిరోధక శక్తి చాలా ఎక్కువగా ఉంటుంది. తద్వారా మనకి జలుబు, దగ్గు, కఫం నుండి విముక్తిని కలిగిస్తుంది. ఈ జలుబు చేసే గుణం ఉన్న వాళ్ళని తొందరగా వైరస్లు దాడి చేస్తూ ఉంటాయి. మనం రోగనిరోధక శక్తి పెంచుకుంటే ఈ జలుబు నుంచి దూరంగా ఉండవచ్చు, వైరస్ దాడి నుంచి కూడా రక్షించుకోవచ్చు. మరి ఇలాంటి పసుపు పాలని ఎలా తయారు చేసుకోవాలి, అసలు ఇందులో ఏమేమి కలిపితే మరింత రుచిగా తయారు చేసుకోవచ్చు అన్నది ప్రాసెస్లోకి వెళ్ళి చూసేద్దాం. ఈ కొలతలతో పసుపు పాలు తయారు చేసుకుంటే ఇద్దరికి సరిపోతాయి. 10 బాదం పప్పులు తీసుకుని వాటర్ వేసుకుని 8 గంటల పాటు నానబెట్టుకోవాలి. ఇలా నానిన తర్వాత బాదం పప్పు పైన పొట్టుని తీసేయాలి. ఈ బాదం పప్పుని మెత్తగా అయ్యేంత వరకు దంచుకోవాలి. మీరు మిక్సీలో కూడా వేసుకోవచ్చు. చూడండి, బాదం పప్పు మెత్తగా నలిగిపోయింది. ఇప్పుడు 6 మిరియాలు తీసుకుని మెత్తగా పొడిలా అయ్యేంత వరకు దంచుకోవాలి. ఒక్కొక్కరికి 3 మిరియాలు చొప్పున, ఇద్దరికి 6 మిరియాలు సరిపోతాయి. చూడండి, మిరియాలు మెత్తగా నలిగిపోయినాయి. స్టవ్ పైన గిన్నె పెట్టుకుని 2 కప్పులు పాలు వేసుకోవాలి. ఇందులో 1/2 స్పూన్ పసుపు వేసుకోవాలి. బాదం పప్పు మిశ్రమాన్ని వేసేసుకోవాలి. మిరియాల పొడిని కూడా వేసేసుకోవాలి. ఒకసారి కలుపుకోవాలి. ఇప్పుడు చిన్న మంట మీద పెట్టుకొని 4 నుంచి 5 నిమిషాల పాటు ఈ పాలని మరగనివ్వాలి. మధ్య మధ్యలో ఇలా పాలని కలుపుతూ ఉండాలి. చూడండి, పాలు మరిగిపోయి ఇప్పుడు గ్యాస్ ఫ్లేమ్ ఆఫ్ చేసుకోవాలి. 1 స్పూన్ బెల్లం వేసుకొని కలుపుకోవాలి. గ్యాస్ ఫ్లేమ్ ఆఫ్ చేసిన తర్వాత మాత్రమే బెల్లాన్ని యాడ్ చేసుకోవాలి, లేదంటే పాలు విరిగిపోయే అవకాశం ఉంటుంది. పసుపు పాలు రెడీ అయిపోయినాయి. ఈ పసుపు పాలను చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా తీసుకోవచ్చు. ఈ పసుపు పాలని రోజు తీసుకోవడం వల్ల జలుబు, దగ్గు, కఫం నుండి ఉపశమనాన్ని ఇస్తాయి. ఈ పసుపు పాలు మనలోని రోగ నిరోధక శక్తిని పెంచి వైరస్ బారిన పడకుండా మనల్ని రక్షిస్తాయి. ఫ్రెండ్స్, మా వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే ఒక లైక్ ఇవ్వడం మర్చిపోకండి. కొత్తగా ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. వీడియో ఎలా ఉందో కమెంట్ సెక్షన్లో కమెంట్ చేయండి. మా వీడియోని మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి.